হ্যাঁ। তোঁয়ারা তোঁয়ারা হতা ফরে হইস নি? হ্যাঁ। আগে আঁরে বিয়া গরাই দে। এই! হতাবার্তা ন হই, ন হইলে বিয়া গরাই দে না। কি হয়? ও বিয়াই, হ্যাঁ? ফুয়া বড় আদব কায়দা গইল্লো। হ্যাঁ, গইল্লো। তোঁয়ার ফুয়াই। আবা, সালাম। মাইয়াফুয়া আঁরে কে শুক্কিনি মাইজ্জে? তুই কিল্লাই চাস? আঁরে কে চা, আঙ্গুল চা, এদিকে। তুই কিল্লাই চা, কে চাতি? তা হাসানর কে চাইম না? ও হাসানর কে চা আপাতত। ও বিয়াই। হ্যাঁ। তো হতা অইলে দে। হ্যাঁ। তোঁয়ার ফুয়া সালাম গইজ্জে দে রে। হ্যাঁ। তোঁয়ার ফুয়ার ঠেং তো আঁরার ঠেঙত গিয়ে, আঁর তো ঠেঙত ন বাজে। ও বিয়াই, হ্যাঁ। বাতাস নেলে তো হই পারে দিন দিন গলার বাম ভালা আছে। না বিয়াই। না বাবা, আঁর তো কিরমি আছে দে। এরকম ন হইস। এরকম হইলে মাইয়া দিতে না বিয়াকু। ও বিয়াই, হ্যাঁ। হতা হুনো। হ্যাঁ। তুঁই তো আঁর যেরবার সম্বন্ধে বেক্কিন জাইন্নো। জানি আলা। পড়ালেখা সম্বন্ধে, আদব কায়দা সম্বন্ধে বেক্কিন জাইন্নো। বেক্কিন জানি। তো তোঁয়ার ফুয়া লেখাপড়া সম্বন্ধে আবা, বারে, আঁর তো ফারা হাঁসড়া। ফারা হাঁসড়া দে না? ই কি হল না, না? লেখাপড়া সম্বন্ধে জানতে চার দে। লেখাপড়া? হ্যাঁ। হাম করছি না, 15 কাল্লা সাল্লা মেট্রিক পাস গরি ন পারি দে। এক্কা হসি না লেখাপড়া সম্বন্ধে, হ্যাঁ। ও বিয়াই তুঁই হ, হ্যাঁ। কিল্লাই আইস্যো বুঝিছ? আচ্ছা। জামাই চাইতো আইস্যো দে নে মাইয়া দিবা যারে, কি চাইবা আঁর ফুয়ারে, ও বিয়াই, হ্যাঁ। কি চাইবা আঁর ফুয়ারে? আচ্ছা। আঁর ফুয়া লেখাপড়া হমতে ন জানে, ও বিয়াই, হমতে ন জানে। হদ্দুর জানে? পয়লা শিক্ষা সরাসরিয়া বিয়া কিন জানে। তুই আজগবি মিছা হতা কেন হইস, তুই আঁর মার ফেডর বাপ অইয়েরে। আমি তো সরাসরি জানি নাকি, আরো দীর্ঘ শিক্ষিত না, না। ও আচ্ছা, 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 ফুত, আঁই ভুলি গেই দে। ও বিয়াই, হ্যাঁ। তোঁয়ার ফুয়া যেদ্দুর ফরা হইজ্জে, হ্যাঁ। ফরালেখা গইজ্জে। এ বোঝেন না ভাই। ও আল্লাহ। ও বিয়াই। তোর তো শরম বরম নাই, এদুন মানুষর সামনে তো বউ কুদাতা। হ্যাঁ? মাইনষে তো মুখ দেখাইতে দিবে না। মুখ দেখাই না বলে ফোন দেখাইছে। ও বিয়াই। ও আল্লাহ, আর কথা আমার। ও বিয়াই। তোঁয়ার ফুয়া যেদ্দুর ফরালেখা গইজ্জে, হ্যাঁ। আর এক্কা ফরালেখা গইল্লে ফরালেখার তলে ফরি মরি যাইতো। বুঝছো তো? হ্যাঁ। আচ্ছা, বিয়াই। দেহো, হতা অইয়ে দে। হ্যাঁ। তোঁয়ার ফুয়া যেদ্দুর ও ফুত, এটা কাইন ধর আর কে? তোরা হতা হাসান একটা ঝামেলা কর। তো তুই কি আর ঝামেলা করর? তো তুই আঁর হতা হইতিরি। ও বিয়াই। ইতার লগে মিছিল তো তুই। হ্যাঁ, হতা হুনো। হ্যাঁ। এখন তুই আঁর ফুয়ার সম্বন্ধে জানো? জানি। বাবা। আবার সম্বন্ধে হতা হুন। বেকুবর ফুয়া বেকুব। তোর ফুয়া লেখাপড়ার সম্বন্ধে বুকি হুজার করছে। মাইয়াফুয়া স্টাইল মেস্টাইল ডকে ডাকে লিপস্টিক টেপস্টিক কইলা গরি দে ফুজা লাগি না। বালা হতা। এ তো আঁর ফুয়া তো জ্ঞান আছে তো বালা। ও বিয়াই। আছে। আনা বাং ন, ন। উন্নত। এক্কা হতা অইয়ে দে। হ্যাঁ। আজ এর পরে দেখো। দেখ মা। হ্যাঁ। বাবা, বাবা, তোর এক্কা হতা হইম না? হ্যাঁ, ফুত। হইম না বা? হ্যাঁ। ইতারা মাইয়াফুয়া, মাইয়া মানুষ ইবার মাইয়াফুয়া ইবা যদি চাই বিয়া গরিলে, আঁই লই ইবা লই সারা জীবন ভর একজনরে একজনে হষ্ট ন দিয়েরে, ইবা লই আঁই লই সারা জীবন ভর এগ্গুয়া রুম বানাইয়েরে, ইবা লই আঁই লইয়েরে দুনুজনে, আঁরা দুনুজন মিলিয়েরে, ইবা লই আঁই লই হনদিন হইজ্জা ন গরিয়েরে, আঁরা ইবা লই আঁই লই ইবা লই। কি হইলো রে? কি হইলো? ইয়ান এক্কা হতা হইল দে নাকি? আঁই তো, হ্যাঁ, ইতা খুশিয়ে নাড়ি গিয়ে দে, হতা ন আইয়ে তো। এবে ন বুঝত দে। ডেলিভারি ন। তুই ন বুঝত দে বে। তো এখন হতা অইয়ে দে। ও বিয়াই। হ্যাঁ। আঁর যের ফুয়া। হ্যাঁ। ওই ছোটবেলা থইতে। ছোটবেলা। বোঝেন না বা। এই! ও খোদা। ও বাজে হতাবার্তা হইতে দেছ না। হতাবার্তা হই গেল। হতাবার্তা হই গেল, লজ্জা না, এটা হারামজাদা। কইলা দা তো। বাপ যা নই। হতা হইতে ও বিয়াই। হ্যাঁ। মানে আঁর যের ফুয়া। হ্যাঁ। ছোটবেলা থইতে। ছোটবেলা। হ্যাঁ, যেহেতু ছোট হইতে দেখছো। ছোট, ছোট। ইয়ার পরে ডঁর হইতে হইতে আচ্ছা, আচ্ছা। হ্যাঁ। চাই দিবে ডিজিটাল যুগ আগে, ডিজিটাল জমানাত। হ্যাঁ। আরে নেজের লেগো মারে। স্টাইল গরে দে বলে। চাই। বাবা, এলে কুত্তা মাইজ্জে ভাঙ্গা স্টাইল। আঁই তো সিধা ইয়ান গরি ওটা। হ্যাঁ? এখন কেন হইবো? হতা হুন। কি? মাইয়াফুয়া অইলে আঁদা অইলে আঁদা গই, লেং অইলে লেং গই, আঁতর অইলে আঁতর গই, তুই বিয়া ন গরর, বিয়া গরি দে। উগ্গুয়া ফির ইস্তিরি লই ফারে না, চাস না মাইয়াফুয়া অই যাগই। ও বিয়াই। ও বিয়াই। আঁই না বাং ন, ন। উন্নত। হ্যাঁ? আঁই এদিন, আঁর যের ফুয়া বিয়া দি ন ফাইল্লে, আঁই এদিন প্রতিফলন দি ন ফাইল্লে, এডে আইছে নে বিয়া তালা গরি ফেলা। সুন্দর হতা হইয়ো। ফ্যান্টাস্টিক কথা। ও, হতা অইয়ে দে। হ্যাঁ। আঁর যের ফুয়া দিবা। বাবা, আঁর একটা ফটো মার। কি ফটো মাইত্তো? ফটো ইতা ন মারিস। আরে মানে, ই এহন ন মারে ফটো। ই হামিন সাদা যাওনর ফরে মারে দে। তুই ইয়ত কি? এ গিয়া ওয়া হতা অইয়ে দে। বাবা রে, আঁর উগ্গো তেতো আছে দে না। ও বাপ, এক্কানা গরি সফর গইজ্জে না। এক্কানা গরি সফর গইজ্জে না। গিয়া হতা অইয়ে দে। আঁর জন্ম দিবার আগে তোঁয়ার ফুয়ারে। ফুয়ারে। প্রথমতে। প্রথমতে। 1 নম্বরত। 1 নম্বরত। দিয়ুম দে কি জানো নে? এক্কান motorcycle Pulsar, Pulsar. ওই, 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 আল্লাহ চালা। মোটরসাইকেল তুই হনোদিন ন দেহস। তুই, আঁই, জরিনা, সকিনা, পারভিনা, রুজিনা, বেগ্গুন সমুদ্রর ফুয়ার মাঝে চালাইয়ুম দে। ও বিয়াই, এদিন রুট ঘাট, চেয়ারম্যান মেম্বার বেগ্গুন এক্কান রুট ঘাট গইল্লে সুন্দর গরি বান্ধি দের। এই জাগা কিন্তু ন চলা, ওটা সমুদ্রর মাঝে। তুই না হতায় হতায় হইতো লাইগ্গো দে, এহন অইয়ে দে ডিজিটাল বাংলাদেশ। নাকি ন? এহন আল্লাহ বলি, আঁর ফুয়াইন বেগ্গিন প্রশিক্ষণ শেষ, এহন সমুদ্রর ফুয়ার মাঝে দিবো দে। ও, আচ্ছা। বাবা। হ্যাঁ। বারে, ও। তোর হতা হ। আচ্ছা, তুই তো হর তোর হতা। আরো হতা স্যার। না, না, হতা না শিক্ষাই। না, আরো হতা। ইয়ান শেষ গইত্তে দে। ও বিয়াই। বাবা, আগরি বলে। না, না, কেন যাচ্ছে? ও বিয়াই। হ্যাঁ। 2 নম্বরত। 2 নম্বরে দিবা, আর কেন যাচ্ছে না? লইলো, লইলো। মানে 2 নম্বরে দিয়ুম দে কি জানো নে? হ্যাঁ। উগ্গো ফিরিজ। ফিরিজ। ফিরিজ মানে ফিরিজ চারি। আচ্ছা। রাইতে অইন্য হলা গলে এই জন্য ফিরিজর ভুতর। হ্যাঁ। বেইন অইলে তুই, আঁই, জরিনা, সকিনা, গুছুর গুছুর, গুছুর গুছুর, ডলি ন তুই ন ডলি। ঠিক আছে। হ্যাঁ, 3 নম্বরত ও বিয়াই। 3 নম্বরে দিবা। ইক্কা ন যায়। লইলো শোনা। তৃতীয়তে দিয়ুম দে কি জানো নে? উগ্গো সাদা কালো রঙিন টেলিভিশন। সাদা কালো। ও, সাদা কালো মানে রফিকের ফুয়া হালু রে, সাদা কালো। সাদা কালো মা মাইকেল জ্যাকসন গান গা দে। টুনটুনি, টুনটুনি, পরানের টুনটুনি, বকইরানি। ইবা গান গালি দে নিয়া। অত সুন্দর তুমি গান শুনাই ন পারো না? বাবা, হ্যাঁ? আর ওর তুকা তুলা গাছর ফুল ফানি চাল্লইস। হ্যাঁ? ও বিয়াই। তুলা গাছর। দুনিয়ার যে এদিন গাছ থাইতে, তোঁয়ার ফুয়া তুলা গাছর ফানি চারগা তোঁয়ার। ওই দেখ, হাসি না বুঝে। তুলা গাছ যতদিন টিকিবো, হ্যাঁ, তার মাইয়াফুয়ার ঘরত ততদিন লাস্টিং গরিবো। তুলা গাছ, তাহলে তুলা গাছর ফানি চার তোঁয়ার দিন নি। তাহলে 4 নম্বরত। 4 নম্বরে তো দিবা। বদের না বা। ও আল্লাহ। ইতারা আবার জেরফা দিবার আগে দিতে আঁর লুঙ্গি ধরি টানে জেরফা দিলে নাকি আঁই বাঁচি না। ও বিয়াই, হ্যাঁ। 4 নম্বরত। 4 নম্বরে দিবা। আর কি কেন ভাই? জেরফার বাপ যখন ওই শুয়া উড়িও। হ্যাঁ। 4 নম্বরে দিয়ুম দে কি জানো নে? হ্যাঁ। উগ্গো সালফ্যান, সালফ্যান। সালফ্যান। সালফ্যান বেশভাগ উন্দুর হাতে বাতাস। সালফ্যান ইবা নলইস না বা? হ্যাঁ। সালফ্যানর টিয়াগুন এলাইলে না গরম লাইলে ফুঁ দিয়ুম দে। এই তো মাথা না বুদ্ধির হাতে হাইছে ওটা। টিয়া লাভ দে টিয়া। হইলে গরম পড়িয়া। হ্যাঁ। বাংলাদেশ আগর ঠালা বোতল গলা দিয়ে ফেলা। হ্যাঁ। ও বিয়াই। ও বিয়াই। তারপরে পঞ্চমতে। পঞ্চমতে। মানে 5 নম্বর। বাবা, এটা ডিস্টার্ব অইয়ে। কি ডিস্টার্ব অইয়ে? বিয়া বন্ধ কর। কিয়া ভূত? সমস্যা অইয়ে। কিয়ার সমস্যা? তুই সই। কি চাইতো? সই তুই। কি চাইতো? সইছে না? আঁই কি চাইতাম? তোর তো আইডিয়া নাই নে। ও ভূত, আঁর তো আইডিয়া নাই। সই, মাইয়াফুয়া সই। চাই। মাইয়াফুয়া হইলা সই। সুন্দর আছে তো। সুন্দর আছিল, ওর মিকে সুন্দর তাইলে কি অইবো? তো? তুই সই, ভালা গরি সই। চাই, চাই। তুই ভালা গরি সই। সুন্দর চাই। ও বাবা, হ্যাঁ। তুই বেজাল ন বুঝর। বেজাল, হনো বেজাল না। মাইয়াফুয়া আর মিকে বিয়া দিন। ও বুকো, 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 এই হতা ন হইস ভূত। না। আর মিকে দিয়ে, বিয়া দিয়ে হতা ন হইস, আঁর বন্ধু মানুষ না পাইলে আর তুই চাই, চাই। লেহাপড়া বেশি গইজ্জে তো। বেশি গইজ্জে, ফঁসা মাইয়াফুয়া। এ নয়, লেহাপড়া একটু বেশি গরি ফেলাই, ওভার গরি ফেলাই, তাই হতা লাগে। তিন চাইর টেলে বে হাইবা। তুই সই। এই চা। গজ গাছ আছে, আবা, গজ গাছ। হনো বইতে, ও বিয়াই। বইতে বানাই না। এ নয়, এল্লা ন হই। ও বিয়াই। হ্যাঁ। হতা অইয়ে দে। হ্যাঁ। মানে তোঁয়ারে জেরফা দিবার আগে। হ্যাঁ। ও বাবা, ওদের নিয়া। ও বাউ। ও বিয়াই। বউত কত মন চাই দেখি। তুইও বিয়াদব। তোঁয়ার ফুয়াও বিয়াদব। জেরফা দিবার আগদি লুঙ্গি কুয়ালে ফেলার। জেরফা দিলে নাকি সামত কুয়ালে ফেলার গাতু। তোঁয়ার ফুয়ারে জেরফা দিয়া তোঁয়ারে। আঁর জেরফা লই যাই ফিশারিত। আরে বিয়াদব দেখতে। আরে বাগ দিবে। এই তার ভাই আনতাম না। বউ দে, বাবা, বউ। তার মাইয়া আনতাম না। তার মাইয়া আনতাম না। বাবা, বউ দে। সাইতাম হই না তোরে। বউ দিত, হ্যাঁ। কি আর বাবু? এই, ওডি। বাবা, বাবা, বউ দিত। কি আর বাবু, হারামজাদা? কি আর বাবু, জাদা? তাদের ভাই তুই লাইন না? এনতে হয় তার তো হতা বাইর গরি দে। তার মুখত কি বাইর অয় তাই দেখি দে। ইতার আঁই তোত্তুন চিনি। হ্যাঁ? এই দিয়ুম, সেই দিয়ুম, ফালানা দিয়ুম, তাসানা দিয়ুম। আজ যৌতুক দি তোরে বিয়া গরাইয়ুম না বেটা। হত ভালা মানুষ অইছে। কে হত ভালা মানুষ মানে? এদিন হাজ গরি 200 টিয়া দিন যৌতুক ন। সারাদিন হষ্ট গরি মেহনত গরি হামাই দে। আঁই হষ্ট গরি হামাই দে রে। কে তুই তার দান্না দিয়া লাগালি নাকি? তুই তো লাগালি নাকি? আঁই রদ্দে হামাই দে। আঁই রদ্দে হসর কই তুই লই দে রে। অবুঝ, বুঝিবার চেষ্টা কর। যৌতুক লঅনও হারাম, দঅনও হারাম। যৌতুকর হারনে আজিয়া আঁরার দেশর ফরিণতি হরিম অইয়ে চা। অয় বা, তুই ভালা হতা হইয়স, বাংলাদেশর মাঝে যৌতুকর হারনে হদুন গরিব গরিব মাইনষর মাইয়াফুয়াইন্তরে বিয়া। এই তো হতে বুঝছি। তইলে বা এক্কান হাজ গর। হ্যাঁ। যৌতুকর হারনে যেত্তে বাংলাদেশর মাঝে যেদুন গরিব মাইনষর সুন্দর সুন্দর মাইয়াফুয়াইন বিয়া নঅর, হ্যাঁ। বেগ্গুন আঁরে বিয়া গরাই দে। আচ্ছা, এত্তু চাইয়েরে বাছিয়েরে তরে উগ্গুয়া সুন্দর চাই বিয়া গরাই। অয় বা, যৌতুক লই বিয়া ন গরিয়ুম বা। হ্যাঁ, ঠিক আছে। যৌতুক লঅনও হারাম, দঅনও হারাম, যৌতুকত্তুন বিয়াগ্গুন বিরত থাকিবা। নইলে 2 মাস বই হাইত ফারিবা, নইলে 3 মাস বই হাইত ফারিবা। সারা জীবন ভর দুনিয়াতও শান্তি ফাইতা ন, আখেরাতও শান্তি ফাইতা ন। এ হতাল্লাই অনুরোধ, যৌতুক দি বিয়া ন গরাইবা।